주저앉은 집, 상기슬게 버려진 외딴 집 한 채 어느 날 가보니 저 혼자 폭삭 주저앉아 있었다. 어찌하여 그렇게 형편없이 납작해졌느냐고 나는 물어보았다. 그러나 귀가 뭉개진 집은 듣지 못했는지 듣고도 못 들은 척하는지 아무 대답도 하지 않았다. 조금씩 아주 조금씩 허물어져 내린 것이 아니라 한꺼번에 머리에 이고 있던 하늘을 내려놓은 이유가 궁금했다. 이 집에 살던 주인이 다시 돌아오나 안 오나 처마 끝으로 고독한 목을 빼고 기다리던 날들이 있었다. 집 없이 떠도는 옛 주인이 돌아온다 해도 두 눈으로 바라볼 게 없도록, 도무지 그리울 것도 사무칠 것도 없도록 단 한 번의 기둥은 무릎을 접고 석갈에는 상의도 없이 고개를 꺾고 봉창은 눈을 질끈 감았을 것이다. 돌의 울음. 괭이로 밭두둑을 만들다가 괭이날이 무심코 땅속의 돌의 이마를 때렸을 때 쩡 하고 나는 소리. 그놈을 캐내려고 서둘러 쩡 괭이를 재차 내리찍어 보지만 앞불싸 결코 만만한 놈이 아니다. 내가 뒤늦게 알았을 때 나처럼 얇은 흙의 두께를 생각하면서 나는 한없이 초라해졌다. 고추무는 한 주도 심지 못하고 나는 주저앉아 담배를 피우는데 동네 노인 한 분이 지나가시다가 두둑을 더 높게 올려 붙여야 쓰겄소 한다. 햇볕이 흙을 고두밥처럼 고슬고슬하게 말릴 때쯤 되어서야 나는 괭이를 다시 들었다. 괭이 자루는 여전히 선을 하였다. 괭이는 땅속의 돌과 부딪히며 또 실없이 불꽃을 튀길 것인가. 저 혼자 잠시 망설였다. 누군가를 사랑하려면 같이 울어줘야 한다는 것을 괭이는 아직 모르고 있는 모양이었다. 밭머리에 이 세상 초록이 다 몰려와서 찰랑대는 날이었다. 나는 괭이를 짚고 서서 땅속에서 혼자 우는 돌을 생각하였다. 이놈이 아구똥지다면 구들장으로서도 내려앉지 않을 놈일지도 모르겠고 동네 사람 20이 둘러앉아 밥을 먹을 수 있는 평상이 될 수도 있겠고 초등학교 운동장만큼 넓어서 헬리콥터가 2대도 더 내려앉을 수 있을지 그것도 알 수 없는 일이고 저 먼 대륙 하얼빈역이나 아니면 모스크바역까지 그 뿌리가 이어져 있어서 100년도 넘게 기차 바퀴 소리를 받아내고 있는 놈일지도 모르겠다는 생각이 들었다. 풀물. 봄비 한두 차례 마당 두드리고 가면 두런두런 풀이 돋는데 가만 놔두면 겁도 없이 자랄 것들 빗소리 마르기 전에 서둘러 뽑아내기로 마음먹고 호미를 들었다. 냉이 뽑아내고 나면 쓴박이 돋고 쓴박이 뽑아내고 나면 질경이 돋는 마당 한쪽에 쪼그려 앉아 풀을 뽑다가 보면 저만큼 저 앞에서 또 개망초 돋고 내가 잠깐 돌아앉은 사이에도 또 토끼풀 돋는다. 야, 여기저기 이놈들은 대체 무슨 일로 이렇게 바쁘게 머리를 내미는 것일까 생각하면서 호미 끝으로 자꾸 땅을 콕콕 쪼아대는데 풀들도 서운한 게 있었나? 뽑힌 풀들이 나자빠져 시든 뒤에도 내 손톱 끝에 든 풀물이 빠지지 않는 것이다. 옆으로 눕기 전에 어떻게든 내 손을 어떻게든 잡고 매달려 보려 했나. 푸른 신발. 푸른 신발 하나 강가의 모래톱에 버려져 있다. 모래톱은 아직 물자국을 버리지 않고 울먹울먹 껴안고 있다. 주인이 신발을 벗어 멀리 내던졌는가? 신발이 주인을 버렸는가? 강물은 왜 신발을 여기에다 내려놓았는가? 가까이 가서 보니 신발 안에 푸른 물이 그득하게 고여있다. 이 질컥거리는 것 때문에 신발은 떠나지 못하고 있는 것인가? 기차는 잡아당긴다. 앞에 놓인 철길을 잡아당기며 달리는 기차. 누군가 잡아당겨야 팽팽해지는 철길. 서울에서 목포까지 혹은 블라디보스톡에서 빼째르부르크까지 마치 상장을 말아 쥐고 집을 향해 뛰는 초등학생처럼 씩씩거리는 기차. 어느 플랫폼에 기차가 잠시 멈추면 잡고 있어도 당기지 않으면 힘이 빠진 철길은 투덜거리며 기차를 놓아두고 몇 걸음 혼자 걸어가 본다. 지평선을 넘지 못하는 철길. 지평선을 넘으려면 기차가 잡아당겨줘야 한다.
자기 앞에 놓인 것은 무엇이든지 잡아당기는, 눈보라를 잡아당기는, 바람을 잡아당기는 기차. 산개구리 울음소리. 이골짝 산개구리들은 이른 봄에 해마다 똑같은 곳에 와서 알을 몇 바가지나 싸질러 놓는다네. 물살이 세지도 않은 물가에 나도 해마다 똑같이 쪼그리고 앉아서 산개구리 알들을 내려다보네. 산개구리 수백 마리가 떼지어 예식장 가듯 약속하고 모였으는 어기적거리며 여기까지 기어왔을, 들키지 않으려고 울지도 않았을 모원절규의 그 밤을 생각하네. 오래전 산서, 장날, 붉은 바케스 한 통 가득 담겨있던 산개구리 알, 한 대접에 500원 주고 후루룩 마시고는 입가를 쓱 훔치던 사내들의 희번덕거리던 눈동자를 잊지 못하네. 동글동글한 점으로 박힌 산개구리 아이들의 눈은 까맣다네. 이 눈은 사실 각각이 산개구리 울음소리라네. 그리고 이 울음소리는 많이 울어서 여름밤을 달구게 될 뒷다리 튼튼한 산개구리의 육체라네. 새와 나무, 새가 날아와 산벚나무 마른 손목을 가만히 움켜쥐었다. 산벚나무는 손목이 따뜻해져서 벚지를 마음껏 따먹어도 좋다고 허락하였다. 새는 벚지를 배불리 먹은 다음 모르는 골짜기로 날아가 기분 좋게 똥을 싸갈겼다. 새똥 속에 먼 훗날 어린 새들이 날아와 그 손목을 움켜쥘 산벚나무가 몽게몽게 꽃을 피우고 있었다. 조팝꽃이 피었다. 보란듯이 그동안 내가 씹어 삼킨 밥알들을 그 가는 가지에 줄줄이 하날 하날 빠짐없이 붙이며 얼마나 많은 밥그릇을 비웠느냐고. 조팝꽃이 여기저기 피었다. 나중에 다시 태어나면 나 자전거가 되리. 한평생 왼쪽과 오른쪽 어느 한쪽으로 기우뚱거리지 않고 말랑말랑한 맨발로 땅을 만져보리. 구부러진 길은 반듯하게 펴고 반듯한 길은 구부리기도 하면서 이 세상의 모든 모퉁이, 움푹 파인 구덩이, 모난 돌멩이들 내 두 바퀴에 감아 기억하리. 가위가 광목천 가르듯이 바람을 가르겠지만 바람을 찢어 발기진 않으리. 나 어느 날은 구름이 머문 곳의 주소를 물으러 가고 또 어느 날은 잃어버린 달의 반지를 찾으러 가기도 하리. 페달을 밟는 발바닥은 촉촉해지고 발목은 굵어지고 종아리는 단단해지리. 게을러지고 싶으면 체인을 몰래 스르르 풀고 페달을 헛돌게도 하리. 굴러가는 시간보다 담벼락에 어깨를 기대고 바퀴살로 햇살이나 할 일 없이 돌리는 날이 많을수록 좋으리. 그러다가 천천히 언덕 위 옛 애인의 집도 찾아가리. 언덕이 가팔라 30년이 더 걸렸다고 농을 쳐도 그녀는 웃으리. 돌아가는 내리막길에서는 뒷짐지고 휘파람을 휘휘 불리. 죽어도 사랑했었다는 말은 하지 않으리. 나중에 다시 태어나면. 강. 너에게 가려고 나는 강을 만들었다. 강은 물소리를 들려주었고 물소리는 흰 새떼를 날려보냈고 흰 새떼는 눈발을 몰고 왔고 눈발은 울음을 터뜨렸고 울음은 강을 만들었다. 너에게 가려고. 그물. 골짜기를 타고 개구리를 잡으러 검은 장화들이 철버덕 올라오고 있었다. 물속 덩치 큰 돌덩이들이 그림자에 놀라 끙 하고 몸을 뒤집으며 물을 튀겼다. 돌덩이 밑에 엎드려 곤히 잠자던 개구리. 어떻게 하나. 개구리는 한 사내의 소나귀에 잡히는 순간 검은 장화에다 황급히 알을 흘려놓는다. 알 위에도 그림자가 어른거린다. 겨울 아침. 눈 위에 콕콕 찍어놓은 새 발자국. 비틀거리지도 않고 걸어간 새 발자국. 한 글자도 자기 이름을 남겨두지 않은 새 발자국. 없어졌다 한순간에. 새는 간명하게 자신을 정리했다. 내가 질질 끌고 온 긴 발자국을 보았다. 엉킨 검은 호스 같았다. 날아오르지 못하고 나는 두리번 거렸다.
외딴 집. 그해 겨울 나는 외딴 집으로 갔다. 발목이 푹푹 빠지도록 눈이 많이 내리는 날이었다. 나는 어두워지기 전에 외딴 집에 가서 눈 오는 밤 혼자 창을 발갛게 밝히고 소주나 마실 생각이었다. 신발은 질컥거렸고 저녁이 와서 나는 어느 구멍가게에 들렀다. 외딴 집까지 얼마나 더 걸리겠느냐고 주인에게 물었다. 그는 물끄러미 쳐다보더니 외딴 집이 어디 있느냐고 나에게 물었다.